యానం శివారు కనకాలపేట శ్రీ కోదండరామస్వామి ఆలయంలో ధనుర్మాస పూజలు బుధవారం నుండి ఘనంగా ప్రారంభమయ్యాయి. ఆలయ అర్చకులు గోపాలాచార్యులు బ్రహ్మత్వంలో భక్తి శ్రద్ధలతో ఈ పూజలు నిర్వహించారు. ఈ సందర్భంగా ఉత్సవ కమిటీ అధ్యక్షులు హంసాని రాము, గ్రామస్తులు కోన సుబ్బారావు పంచలోహాలతో తయారు చేయించిన కృష్ణ భగవానుడు, గోదాదేవి విగ్రహాలకు సంప్రోక్షణ నిర్వహించారు. అనంతరం వివిధ రకాల పళ్ళ రసాలు, అభిషేక ద్రవ్యాలతో విగ్రహాలకు అభిషేకాలు నిర్వహించారు. అలాగే భక్తి శ్రద్ధలతో హోమం నిర్వహించి పూజలు చేశారు. ఈ పూజల్లో పరిసర ప్రాంతాలకు చెందిన గ్రామస్తులు, గ్రామ పెద్దలు అధిక సంఖ్యలో పాల్గొని స్వామివారిని దర్శించి తీర్థప్రసాదాలు స్వీకరించారు. జరుగుతుంది కాబట్టి ఈ కార్యక్రమం సక్రమంగా జరగాలని లేదా ఒక 3 కలశాలు ఏర్పాటు చేసుకుని స్వస్తి పుణ్యాహవాచనం కావేరి తుంగభద్ర కృష్ణవేణి పుణ్యావాదం నిర్వహించాలి. అవన్నీ మనం తేలేం కాబట్టి అటువంటి శుద్ధి పొందే నిమిత్తంగా ప్రోక్షణ చేసే నిమిత్తంగా శుద్ధి పొందే నిమిత్తంగా ఆ ప్రోక్షణ చేయవయ్యా అని చెప్పి అంటే మనం నిర్వహించేటువంటి యొక్క సంప్రోక్షణ కార్యక్రమం ఇప్పుడు ఇవ్వడం జరుగుతుంది. అటువంటి పృథ్వీ గొరణ ఆవాహన అందులోకి ఆ యొక్క కృష్ణ పరమాత్ముడిని అలాగే గోదామ్మవారిని వీరందరూ కూడా మంత్రబోధంగా కుంభంలోకి ఆవాహన చేసుకొని ఈ అభిషేకం అలాగే పంచశయ్యాల వాసం అయిన తర్వాత అంటే మనకి త్రిశోర్ష జీవకళావాహన చెబుతుంటారు. అంటే 48 కళలు ఒక విగ్రహంలో ప్రవేశపెడితే కానీ ఒక పూర్తి విగ్రహం అక్కడ ఉండదు. అక్కడ అంటే ఒక బొమ్మని బ్రహ్మగా మార్చేటువంటి ప్రక్రియ కళావాహన అంటారు. అంటే దీని త్రిశోర్ష జీవకళావాహన 48 కళలు మంత్రభూతంగా ఆ విగ్రహంలో ప్రవేశపెట్టడం ద్వారా మనకి ఆ యొక్క స్వామివారి యొక్క అనుగ్రహణ మనకి అప్పటి నుండి లభిస్తుంది. అటువంటి మూర్తి ఆవాహన చేసే నిమిత్తంగా కుంభ పూజ. ఇక రెండవది వాస్తు పూజ. అంటే 51 మంది దేవతలు ఆవాహన చేస్తారు దీంట్లోకి.
అక్కడ భర్త దగ్గర లేదు